안녕하십니까, 방랑자 김세호입니다. 오늘은 강풍이 불고 있습니다. 강풍이. 그래서 지금 시설하우스에 요 가로미를 이렇게 건구를 해가지고 이렇게 고정을 시켜 놨습니다. 10m에 하나씩. 그래서 바람이 불어도 여기 같은 경우는 치마가 들썩이지 않습니다. 그지? 그대로 있고요. 비닐만 조금 벌렁거리고 있습니다. 한 며칠 동안 계속 야간 작업을, 이걸 이제 안쪽에서, 하우스 안쪽에서 이불이 열린 상태에서는 밑에 저 건구를 체결을 못 하니까는 이불을 덮고 난 뒤에 밤에 안쪽에 하고, 이제 낮에 시간 날 때 하고 저녁에 하고, 요 바깥에 이 강풍 오기 전에 요 5동을 설치한다고 계속 야간 작업을 했었습니다. 이렇게 해놓고 나니까는 이제 마음이 든든합니다. 이렇게 바람이 불어도 치마가 이게 그래도 조금은 들썩거리지요. 바람이 이 정도로 강합니다. 그래도 저렇게 해놓으니까는 하우스 안에 바람이, 아유, 숨도 못 쉬겠습니다. 훨씬 덜 돌겠지요. 아, 너무 춥습니다. 그래도 지금 안쪽으로 바람이 조금씩 들어오니까는 이 터널 비닐이가 이렇게 좀 펄럭거립니다. 만약에 여기에 가로미 저게 설치가 안 돼가 있으면은 저게 들리면서 바람이 치고 들어오면은 이 터널 비닐까지 벗겨버립니다. 지금 아직까지 설치 못한 데가 있어가지고 거기에는 급하게 아침에 제일 첫 번째 계단식 논이다 보니까는 제일 첫 번째 동에 바람이 가장 많이 탑니다. 그래서 첫 번째 동에 하우스 파이프를 잘라 가지고 바깥쪽에서 전부 길게 박았습니다. 치마가 펄럭거리지 않도록. 그렇게 해가 파이프로 고정을 한동 급하게 해놨는데 완전히 손이, 이게 시리다 못해 손끝이 아픕니다. 아파. 이 바람이 많이 부니까는 체감 온도는 더 떨어지는 것 같습니다. 요거는 아직까지 정식하고 이제 날씨가 추워가지고 공기를 안 넣고 있습니다. 요번 한파가 지나가고 나면은 이제 공기를 넣을 계획입니다. 그래서 여기는 낙엽보 온도계 2장이 들어갔죠. 6온스, 15온스. 그렇게 해가지고 아직 어린데 이도 최대한 빨리 키워 올려서 4월 달에 수확량을 좀 많이 가져가야 그나마 1년 목표한 조수익을 달성할 수 있다고 보고 그렇게 계획을 잡고 있습니다. 그래도 지금 하우스 안에 온도는 이렇게 치마 비닐이가 약간씩 들썩이면서도 찬바람이 들어오는 게 하우스 온도를 많이 떨어뜨립니다. 지금 가로미 같은 경우에는 대략적으로 이게 이제 10m에 하나씩 설치가 돼가 있는데 안쪽에서 저렇게 체결을 하고, 잘 안 보이나요? 안쪽에서 체결하고 안쪽으로도 저게 이제 하나가 들어가 가지고 저 홈 따라 치마 비닐이가 올라가면서 저기 약간 바깥쪽으로 밀어내도록 되어 있습니다. 그러면은 비가 올 때에도 치마를 열어놔도 빗물이 하우스 안으로 안 들어옵니다. 바깥쪽으로 흘러내리도록. 이렇게 저게 이제 잘 만든 것 같아요, 업체에서. 그래서 지금 나머지 아직 설치 안 했는 것도 전부 설치를 해야 되는데 재배 면적은 많고
작년 하반기에 계절 근로자 신청해 놨는데 계절 근로자는 법무부에서 승인이 안 나가지고 들어오지도 못하고, 그래서 혼자 이렇게 하려 그러다 보니까는 아직까지 시설 보완을 빨리 하지 못하고 있습니다. 그래도 요거 올게 새로 비닐이 인발하고 새로 비닐을 씌운 거 요거라도 해놔 놓으니까는 그래도 좀 든든합니다. 요게 가장 취약했던 하우스인데, 인발을 해가 더 위로 올리다 보니까는 바람에 더 취약하고, 작은 바람에도 치마가 많이 펄럭거리면서 문제가 발생했던 포장인데, 그것도 요 5동이라도 요렇게 가로미로 이제 시설 보완을 해놨기 때문에 나머지는 시간 나는 대로 점차적으로 그렇게 이제 시설 보완을 할 계획입니다. 여기 이제 하우스 요 개폐기도 전부 올게 조정을 하고 인발을 하다 보니까는, 그러고 여기 이제 잘못된 부분 전부 수정하고 하다 보니까는 원래 이 포장에 시간을 너무 많이 뺏겼습니다. 그래도 이제 여기는 마무리 됐으니까는 이제 다른 데도 점차적으로 이제 또 봄에 또 돌풍이 강하니까는 그때를 대비해서 점차적으로 시설 보완을 해 나가야 되겠습니다. 오늘 영상은 여기까지 하겠습니다. 시청해 주셔서 감사합니다.